今日教大家雲浮碌鴨，今天教大家雲浮碌鴨。今日教大家捉鴨，今日教大家捉鴨。我可能搞錯了。熱鑊落油，依鍋攞油，準備一隻7-1咁大嘅鴨，準備呢隻7-1咁大嘅鴨，俾少少老抽上色，俾少少老抽上絲，薑葱蒜冰糖果皮冚唪唥放落去，薑葱蒜冰糖冚唪唥倒落去，燒酒、豉油。放一盆水過麵，放一盆過麵水，燜到乾水就可以啦。燜到乾水就可以啦。當隻鴨好似你前任咁劈佢，當隻鴨好似你前任咁劈。色香味俱全，豉香味俱全。廣東人一定要識鍋鴨，廣東人一定要識鍋鴨，嘰哩咕。